Niêng, bỏ về chào tớ. À nâng cứ ọt miên bởi giói ấy tê. À nâng thay nà nè. Khmer nổ nà miên tê. Miên thật sạch bởi nó, tớp ách miên vi. Rương, cháu tùm bèng mìa. Cá bị đàm lời. Miên sạch đầy thá nơi khôn ông sạm mây bụt thị cá. Khôn ông tì cọng muối miên kê hạ thập bởi đầy chì trả ấn. Miễn sạc thiệt trẻ thả lá khăn ông bệnh bụt tật sạch ná. Cọ ba nóm khá sang song bằng cồn mỉa muối đam bầy thư vai bệnh sang bạc. Lúc song rủi hơi, bộ kế cọ ban thơ bị thi xâm phốt thư vai bệnh sang đẹp ọ. Khăn ông sạc mai cao nụ đáy, có miễn bó rõ công sát tạo dạ mà nế. Bán tờ xì chân uống thơ cá ao lục mà hà xịt thấy. Đã chỉ riêng rọt ngay, kế tăng ta tờ bóng rá đôi chì bụt ớ rạch tắc trị đàm. Nơi thứ ngay đã kết vừa bị thi xâm phốt bằng con miền nút, bỏ rõ công sán, có tổ tụ bàn thả lại chân uống thưa cá bì lốt xếp thầy. Nơi cha miền nút, nơi chỉ thay chân uống bỏ anh. Xếp thầy có bàn oi miếp bánh sở ca trái cấm tới cán trái miền nút. Dạ mấy, mình bình chật mẹn tí. Bạn, ọt tê lốt xếp thầy. Chẳng ai dốt sinh lực miền ní hơi tạo lập từ bình châu. Ba tiên. Bên tạo tụ bán sinh lực miền được cho nó hơi. Bố rõ công sống, có đá tạo lập một tè hợp bóc luôn vịnh. Nơi tám phơi thơ đầm ná, miền khmênh nằm khní rụt lên nơi tiên nụ. Ê, đánh màu, đánh màu. Ôi, con lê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 . Ôi, cốm rốt á, cốm rốt. Tại bê bộ kê cổ lệ khớn chai mì núm, con nôm khá nế mọc bạp chai mì núp thà. Bông bảo, bông ạ tử vọt đi à. Nơi à vọt miên kê thơ bị thi xâm hốt bà con mì hân à bông. Bất mẹ này bà ôn. Bát. Bê tổ tụ bán đầm nâng nì hơi. Bố rõ công sát có tư ông côi cáo một lục chờ thông muối hái cực thề. Cả chết này anh cáo khăn nè. Bà hai chết môn anh bùm an phước bọn ấy bằng tích bằng tụi nàng kia. Cả chết này anh cáo tạp lời bàn hai. Công cáo tạp lời bàn hai. Cứ cáo tạp lời cài. Hai cáo tạp lời chất tiết. Lúc cực hai ấy, miền nốt công sát có đa cắm sân lật miếc bánh sạc ca trái cấm. Đã đâm răng tờ vót khăn ông cố bấm nón giọt sân lật miếng nút tờ chôl bốn nâng kỳ. Bếl chôl tờ đòi vọt hai, bố rõ công sót có chôl tờ rột lột kê hát thập ở đấy bà thiên đàm bồn. Nè cầm lọ, mà rõ có chôm miên cà với đại tờ. Cứ có chôm bát miên bấm nón trong giọt sân lật mùi ní mà chôl bốn nâng kỳ đai. Kỳ thơ bằng côn rủi rõ là hời. Nè cầm lo mò dứt bằng tên. Bọn tay mà này tì. Nè cầm lo từ mưa bằng cún khuôn ai cho. Bà khơi khoa chẳng lo trăng ná. Bất sẵn lạc mê ní trăng nụ cho. Bố rõ công sán. Có cánh sẵn lạc miền nụ tới tì bằng cún. Hai cọ đa cổ lần cho láng. Đàm bấy rô con láng đã trợt bến. Tài rô bông khơi sọ. Trái miền nụ. Có lực đáy bà nóm. Rối tăng chất dàng một mòm thà. Khóm xông dốc miền ní, kral bát bằng quân cho. Miền nôm, có dốc miền ní tật đạc bát bằng quân. Khóm nông đông ná trở lắp một bì vọt vĩnh. Bố rõ công sát sợ bài chất khăn nét. Kế bàn kết nơi khóm nông chất thà. Miền anh tôi mẹn bên, ta chất sẽ thiêu chất là bỏ anh, thông rộng ở vầy bình bụng bán lại. Bê nú, kế có bán chụp nâng khmênh khmênh bị bày né, đại bàn prap đông nâng bồn nú đò kế, hai kế có bán hai khmênh khmênh tàng nụ. Bồn bồn, mọc khẩn đi mơ. Bát bàn prap. Bằng bảo ha, bằng tớp tại màu bì nà nâng bằng. Cứ bằng tớp tại màu bì chốt bọn nà vọt. Đại xa phôn bọn bằng bạp đầm nâng đọt bọn.
จังบองสมจุนบอลสมอ่อยปนปนตัวตัวบ้านบอลสมาสมาคืนนะลูกจุนบอลดอกเมงๆต่างหนูหายแกก็ตะลับตะคตอมกำซัดระบักเก้รัวเนยขนมชีวเพียบไกรกรอเต่าจะวิ่งกลายมองบอรักกำซัดกบานตัวตัวมรณะเพียบเตยใจกำซันลูกรุมเลียขันมองก็จับกำนัดขนมตะโกนมวยยางกำซัดบำพอดหมายเวมือจ้อกูนรบอยยืงกูไอ้สลายนะตรายไฮเอวีใต้กูไอ้สไตมันกูนาโกมากาดขนมขต้องกุมซันหายตรายรู้ในหลบบะเวทนี้จมูกไม้หนึ่งปกรบกูโดยชนะตีก้มปีบะจะได้หมายวีตัวยืงกรอหลบบะอย่างนะก็บ้องสัญญาทานเนื่องจากจำใบใบกูนรบอยยืงไอ้บ้านหล่อเราโฮดดอลกีทมเป็นรูปเป็นเรียงหายคลายจิ้มดูหล่อเหมือนแฮจำแนกรอยมองเอปกมาได้ระบาดใจนุก็บัดบ้องชีวิตออตัยฉน้ำนี้ใจกำซัดอายุมาเพย์ฉน้ำหายเก๋ก็บานเรือขต้มกำซัดนุตะรัวน้อยขนมปรายดักสระยาดำใบเงยสรุลขนมกากับอ้อยกตะลุน้อยตีกรงจีเรียงรอดไงเก๋เคยใจกำซัดเรย์อ้อบ้านมัดถมถมยกตะลุ่นในไอติบแสทลายปีแปรมหากษัตริย์วิ้งตรงเมียนเป็นริจบทไตรมวยอังประกอบโดยรูปช้ำลำปอแสนโดยเทพอับซอหายในทลายนิดได้ประริจีประกาศอ้อปุ่นในเมินสับมุกมนตรีดามเมียนก้นกำล้อหมกสระสังหาอ้อยแตงคล้วนหมกประจุมเนื้อดับใบทวายอ้อยประเนียงเติ้นบาซับประตีนั่งกำลังน้ำแปรเนียงนั่งประกอบกำรองแก้อ้อยบร้อนหนุ่มเพลียมจำนายไอ้บร้อนกำสันกร้อยปีลุ่ออ่อหายก็เติมเมอปิธีนู่นนังเกดได้หายปรังเอาปีกร้อยกำเป็นแหวงบ้านตรมสมาปนองกร้อยปีบานเคิ้งแปรถิดได้ใจเมียนุบกอบานนึกกึศนึกขนมจัดแปลนี้ปัจจุบันสำหรับพ่อพ้องโดยจีเกนในใจแม่ปนตาแฮดไว้กับตรงในเหมือนตอนเชื่อเรื่องโบราณนามาแนะสั่นสรับแต่เป็นนุเป็นเรศที่แดบานกันกำรองพแก้ด้าดำร้องมกรกเกหายตรงก็ประกอบกำรองพแก้เอาเติบโบราณกำสัตว์นุจำนายไอโบราณกำสัตว์จะเนี่ยเปรย์พนมละเงิดละงงเคยดึกไหนแกมีการผัดเผยจีคลังเป็นนู้ปุ๊เซน่าก็บานจับใจมีนุบกมซอนเตอร์ทไฟส์ดันตาขจมันเพื่อไว้เข้าหาดไว้บานจะปุ๊โลกจับขจมยังดึกไหนตอนแรกขจมวินเตอร์แปรอังตัวบังกบานจับใจมีนุบมาให้กราบตูเรริเจียตอดเคยดิฉันเนตรงเมียนประตัยขยาเจียคลังนี่ชื่อมนุษย์เปล่าได้บดเรือโยกมกทเวจิสฟาไม่แมนตีโกนเปล่าในเมืองมนตรีโกนเปล่าแกฮับปะได้บดตราอ่อนนโกนเนียนี่บดมันเรือโยกบ่ายจะเรือโยกมนุษย์กำสัตว์ตุรกุฎมอดเทวจิปได้ตะวินบดปิดจิตเฟื่อยืงอามักคลังนะแปรใบดากำหายยืงท่าใบดายังขมิ้นบดใบหนีเต้ผู้อายแต่ปีเนี่ยฉับน้องขมิ้นเจนอัดพอดปีมุกยิงเต้หายก้มตรลับมอริจแวงนี่เว้ยไงซ้อเจนเต้แป๊ะเคยแปรริจีตรงขยันหายบัดดังแปรเนียงเอาเตยเอาชงายปีแปรริจแวงดิฉันเน่แปรเม็ดดาตรงแปรกันไซจีคลังองวอแปรสว่างใบแถแปรองส้มตรงแปรเม็ดตาหลึกแรงโตดอดบดระบายเจนพองขยมจ้ามันอายตรวมเมื่อบตรัยรู้ในเวทเนียนข้างกลายลายส้มตรงก็มบอบบังบตรบอกขยมจ้าไอ้ปันไตตัวใบจีแปรมหาไซพเชยิมองวอตรงอย่างนากอดเอาก็แปรริจีในใต้มันปรม
ลูกเปิดได้ประเนียงนังใจมีนุ่มเรียบจำนังจะเจ๋งปีประริจเวียงประมิดได้กับบานจกเมียป้นโดงตุ้มเวทอ้อยบดไตรนิบอนบดจกเมียนิตกรอนดอสไรชีวเพียบเตือนบอนอประกันประมิดได้บดไตรสำลักมิดได้ใบคณีหลึกนี้มันดังเป็นนาเติมมิดได้บานจุบบดมาดองเตียดลายเปิดได้มิดได้มันบานเนื้อกับใบบอนโจลบดเมื่อไทยสาคลวนออยบ้านละอ่อนับบอนบดหนังสับตามบรรทูลประเมิดแดเป็นนิบดสมเลียประเมิดแดสันไฮต่อจอบอนประเนียงหนังใจมีนุ่มก็บ้านเถื่อดำน้าจะเจ๊งปีประริจเวียงตระลับเตอร์คต้มกมซอนเนื้อไอขนมไพรวิงบอร์กมซอนก็ปรังสเปียบังวัดมีใต้ลูกชายบันเต็งบอร์กมซอดก็บานซัวเตียงแถเนียงเอ้ยอ่านังใส่เกยไอ้กอดทุนมาแล้วชมส้มสไลม์เมื่อบันเต็งบันเต้มันไอเต้เนสไลม์เมื่อจ้าลูกเปิดบอร์นุสไลม์เมื่อหายเกยก็ออกสำน้าจังคลังเนียงบอกวิจารเต้อันนั้นคืออดเมียนประยอยไอเต้อันนั้นทลายนั่นเนี่ยขมิ้นหนอนาเมียนเต้เมียนตัดได้ปนน้องเติบอันเมียนเวียบอร์กกอมซอนก็บ้านในใจตะการเนียงเตียดแถปากช่องนั่งท่าดมนั่งอดประยอยจังช่องมันคอมสปีวีมอนเต้ทุนสั่งสลับแต่ให้บ้านนี้มันชื่อเต้จำเป้ตัดดอกตมช่องส้มใบตัดดมจังการก็ช่องยกอดดมนั่งเติดดมกอลฉลังได้ประเนียงนุลือบรอกกำซัดในใจเด็ดชนะก็ซาวได้การหัวเจ็ดปลัวมันจืดนี่จืดชมเตอร์ชมในใจนี่คือจิกาเปิ้นจ้าแจ้ตายสมเนสเปย์สันเตนันเนี่ยลือเนียงจีเพรียร์อังวอร์เด็ดชนะใจมีนบก็โยลพร้อมสเปย์เตอร์ตีดลูเตอร์ดอลมุกต้มระบอบบรอกกำซัดแปรเนียงสเตอร์สล็อปสมาร์ตได้หายยกได้หยีพเนงเพราะมันเจือคลุนไอ้ทำเมื่อเคยอย่าไว้เนียงเมื่อเคยตอมกำศอบแตงมูลสดแต่เฟ้อปิดได้บริสัยเมียจำแนกไอ้ได้บริสัยดันเลยเลือดตัวเต็งปนแมนก็จีเมียแตงออกเนียงชอสระลังก้างมวยสันตุทมเติบเนี่ยดังคลุนลางวิงเปลเนียงประกอบจัดท่าไว้ไว้สตัมเมียปัดประกอบแมนอัดเมียนสระวังพเนตเนียงกอบบานกัดในขนมจัดแถตัวใบจีกอดละงงอัดสกอลเมียปันตายจังหอยแน่ขยำกองมันแมนจะใส่อภอบได้เนียงชอบพลึกไอ้นังอ๋อฮะขมิ้นไอเตเน่บ้านจังชาบโจเตอร์สมระในขังขนมเตอร์ฟูดดับน้าพลอยชงายเนียงประหารจะฮอตให้ใช่เนี่ยเปรตที่ได้ก็บ้านรู้ในจมูกบัวร้อนนุประหารจีบุ้นแปมไข่หายตุ่มแป้งก็ดอกล้างโปร่งเปลี่ยนปนแต่ใกล้ปิดในเนียงอัดเมียนนอนนาเมื่อเคิร์นจีเมียลายไอ้ใจกลมซ้อนก็กับออกลุ่มตามท่อมาได้ในตีนุปมเซียนเมียนมนุตัดดอกตีแต่ทั้งไงมวยเมียนเนตเฟอร์ดมน้ากัดไพรมาเนะบานโบรถเตะตะดอลตีนูแพรที่ด้าเคยหายกับบานโจลเตอร์นิเจจมวยนังโบรมาเนะนูหลบบองกับอาเต้ส้มชกรถเตะเซนตาเนียมินกาไวแม่ตีแจขยมเมียนเรื่องจังปังหลบบองเรื่องอะไวตาเนียงคือขยมสมพญาตุ่มแปงบุญดำยกตะไฟแปรใบดาบอกชมได้กงในขนมแปรริจเวียงพองบันไอเต้เนียงยกตุ่มแปงนู้ตะด่าในขนมรถเตะจ่อจำตะดอลขยมได้ยกวิตตะไฟแปรริจีเอาคนลูกบ้องให้บาดบาดบันไอเต้ลูกเปลเนบอรถเตะยกตุ่มแปงแตงนู้ตะไฟแปรริจีประริเชียตรงมินกาพญาปะอ้ายจิคลังหายก็ตราสัวเนี่ยบ่รถแต่ถ่าตาลูกบ้านตุ่มแปงนี่มองไปหน้าเต้ลูกเนี่ยบ่รถแต่
ព្រះរាជាបានផ្ញើនឹងទូបង្គំឲ្យយកបុកថ្វាយដល់ព្រះអង្គតើបុតរបស់យើងមានទំពាំងមាសបែបនេះមកពីណាអ្នកបរទេសក៏ទូលប្រាប់ព្រះរាជាវិញថាក្រាបទូលព្រះអង្គទូបង្គំឃើញព្រះនាងមានទំពាំងទាំងអស់នេះច្រើនណាស់លោកនិយាយនេះជាការពិតទេពិតណាស់ក្រាបទូល ព្រះរាជាក៏បានចាត់តាំងឲ្យរាជបុរសទៅជញ្ជូនយករឫស្សីមាសទាំងនោះព្រមទាំងដង្ហែព្រះនាងនឹងចៅទំពាំងមាសឲ្យចូលមកក្នុងព្រះបរមរាជវាំងដោយព្រះមាតានិងព្រះបិតាមានវ័យជរាផងទ្រង់ក៏បានរៀបអភិសេករាជបុត្រីនិងចៅទំពាំងមាសឲ្យឡើងសោយរាជគ្រប់គ្រងព្រះនគរនិងអាណាចក្រប្រជានុរាស្ត្រចាប់តាំងពីពេលនោះទៅ